นั่น โอ้ หลังนี้ครับ อ้าว อ้าว นั่น อ้าว อุ้ย โอ้ย สวัสดีค่ะ สวัสดีครับ พ้อกับอีสานบ้านฉันจ้ะ พ้อกันในวันที่ 1 กุมภา 2567 จ้ะ มื้อนี้พาพี่น้องลงห้วยลงฮ่องจ้ะ เปลี่ยนห้วยใหม่เนาะ พ่อบ่าวมีเนาะ ครับผม มื้อนี้มาทางลำโดมจ้ะพี่น้อง พิกัดกับบ้านหนองเม็ก ตำบลห้วยข่า อำเภอพนทลิก จังหวัดอุบลราชธานีจ้า กะไปลุ้นไปชมกับพ่อปามีกับแม่ปามีจ้ะพี่น้อง มื้อนี้สิโชคสิหมานบ่เนาะจ้ะเนาะ เปลี่ยนลำห้วยลำฮ่องใหม่จ้ะ แต่สิบ่ได้ใส่ให้เบิ่งคือเก่าจ้ะพี่น้อง กะถ้าลุ้นกันตอนยามเลยจ้า ครับผม ไปครับ โอ้จ้ะ พ่อปามีเพิ่นก็หาหม่องใส่จ้ะ สภาพลำห้วยลำฮ่องที่ใส่จ้ะ ก็สิเป็นหินเป็นวังไปจ้ะ จ้า ได้เวลายามจ้ะพี่น้อง กะสิยามหลังใส่สุดท้าย ขึ้นไปหาหลังใส่ที่แรกเนาะพ่อปามีเนาะ แม่นครับ ลุ้นนำกันจ้ะ มื้อนี้สิโชคสิหมานบ่เนาะจ้ะ หลังแรกครับ น้ำใสๆ เด้มื้อนี้ อ้าว ถืกอยู่ครับ แหกหมานจ้ะ กะปูกะสิได้เก็บออกเนาะพ่อปามีเนาะ แม่นครับ โอ้ย มื้อนี้ปลาใสสวยจ้ะ ปลาซิวขาวจ้ะ อีกหลังหนึ่งในขอนครับพี่น้อง ตั้งอยู่บ่ล่ะแม่ปามี ตั้งอยู่ละ หลังที่สองเฮาจ้า โอ้ ติ่งนะมึง อ้าว พ่อปามี ติ่งอยู่ครับ นั่น โอ้ หลังนี้ครับ อุ้ย กะปูใหญ่ก็มี อ้าว เป็นปลาซิวขาวเนาะพ่อปามีเนาะ แม่นครับ งับเลยจ้า เอา ลุ้นกันเบิ่งอีกเรื่อยๆ ครับพี่น้อง สิถืกหลายกว่านี้บ่เนาะ แม่นจ้า สิโชคสิหมานส่ำใดจ้ามื้อนี้ เป็นนำแม่ปามีจ้า เป็นสายกับพี่บ่าวในจ้า ปีนเอาเนาะ เพิ่นบ่ลง ปลากะปูใหญ่ ใส่ละ นี่ อุ้ย ตกปลา ใส่งามจ้า หัวหันก็ตีตี น้ำพัด บ่แม่นน้ำพัดบ่ล่ะ เอา ลุ้นเบิ่งครับ นี่กันจ้า เอา ไอ้กัง เอา พ่อปามีไอ้กัง นี่ครับ หักบ่หลายครับพี่น้อง โดดดีเบิดเท่านั้น ไป ตื่นหมู่ ตื่นหมู่ ไอ้กังจ้า หลังนี่ แม่นหัวหันติ่งๆ สะสมครับพี่น้อง แม่นจ้า นี่ กังตัวใหญ่ อีกหลังจ้า โอ้ เห็นรอยอยู่พ่อปามี เห็นรอยอยู่ครับพี่น้อง น้ำใสๆ เลยจ้า อ้าว กันจังซี่ก็ไคแน่ครับ แต่ว่ารอยอยู่นอกก็หลายเด้ เพิ่นเอาบ่เข้า เวลาหน่อยบ่ คืออยู่ เอาขึ้นมาเทอยู่ฝั่งเนาะ จ้ะ ไอ้กังเขานำแน่ละ ตื่นไอ้กังบ่จัก โอ้ โดดแฮงแท้ ลุ้นเบิ่งอีกหลังนี้ครับพี่น้อง เป็นวังเนาะพ่อปามีเนาะ แม่นครับ เป็นวังใส่น้ำหาดจ้า โอเคอยู่ อ้าว โอ้ กินสวดๆ อยู่ครับ ที่ใส่กะเอียงๆ แน่เนาะ แม่นครับ อ้าว ปลากระเดิดนี่เกาะดี นี่จ้ะ โตปลาสามโตนี่ โอ้ จะมันเต้นดี โอ้ย นี่ เอาไว้นี่ละ อีกหลังหนึ่งครับ กลางน้ำเลยเนาะ แม่นครับ ที่ไหนกลางน้ำนี่ เหมือนกันเลยจ้า ถืกอยู่ครับ หากบ่หลายครับพี่น้อง ถืกบ่หลาย ตั้งแต่ยามมาหลังนี้เนาะ แม่นครับ หลายโตอยู่ หากโตน้อย อันโตใหญ่ก็เกือบพอปิ้งจ้ะ แต่ว่าเป็นโตน้อย นี่ตัวนี้ เห็นลอยอยู่ เห็นลอยอยู่ครับ เห็นนำกันจ้า ดูนำกัน อ้าว หลังนี้เอาไปเทเทิงเนาะ จ้ะ เทหาดพุ่นแล้วครับ มาเทเทิงจ้ะ ใส่สวยจ้ะ ใส่สวย ปลาซิวเขาเนาะ แม่นจ้า ใส่ปิ้งจ้ะ ปิ้งแห้งได้เพิ่นนี่ก็เดิน มึงนี่ ใส่ปลาจ้ะ อีกหลังหนึ่งครับพี่น้อง ถึงบ่แม่ป้าหมี ถึงแล้วจ้า อ้าว เงียบครับหลังนี่ บ่มีหยังเนาะ แม่นจ้ะ อยู่ ไปจ้ะ ข้ามฝั่งครับพี่น้อง ข้ามน้ำเลยนะพ่อป้าหมี แม่นครับ เล่นน้ำ เล่นน้ำ เลิกก็ใส่ ตื้นก็ใส่ครับมื้อนี้ ใส่หาครับพี่น้อง อ้าว เป่าอีกแล้วครับ เอาลุ้นต่อหลังหน้าเลยครับ ใส่ค้อนไปเลยนะพ่อป้าหมีเนาะ ครับผม มากินน้ำค้อนมัน เป็นจั่งใด น้ำคือสีติงๆอยู่ คือสีติงๆอยู่นะ อ้าว ได้เฮแล้วจ้าพี่น้อง แม่ป้าหมีกำลังได้เฮครับ โอ้ย ลุกบ่ขึ้น ลุกบ่ขึ้น เงียบมาหลายหลังเนาะ แม่นจ้ะ โอ้ย เบิ่งทางในนะพ่อป้าหมี มึงนี่ ครับ งามๆเนาะ จ้า ส่วนมากปลาซิวเขาครับพี่น้อง บ่มีพื้นที่เทครับพี่น้อง เฮ้ย ยังเนาะ อ้าว โอนโตนครับ บางหม่องก็ว่าเลือกดีเนาะพ่อป้าหมีเนาะ แม่นครับ เดี๋ยวแต่เพิ่นสิเข้าเด้อจ้ะ ปลานี่ก็เริ่มสลาดคือกันนี่ เอ้ย คันได้แนวนี้จักห้าหลังเนาะ เอาต้องได้ละ เพราะว่าเหลือหลายหลังอยู่จ้า เป็นปลาซิวเขาล้วนๆเลยจ้ะ เอ้ย ลุ้นกันต่ออีกครับพี่น้อง อีกหลังหนึ่งอยู่ปลายไม้ครับพี่น้อง ปลายตัวนั้นเนาะพ่อป้าหมีเนาะ แม่นครับ โอ้ เห็นแล้วบ่ เห็นแล้วตุ้ม เห็นตุ้มหรือยัง เห็นแล้วจ้า เป็นจังใด ปลายไม้ตัวนี้ อ้าว อ๋อ มีอยู่ครับ หากบ่หลายแฮงเนาะ บ่หลาย เอา หลังนี้ก็สิเอาไปเทเทิงครับพี่น้อง จ้า เห็นมุกอยู่ เหมือนกัน มีหม่องเท เอามาเทคนละฝั่งจ้ะ ใส่น้อยเนาะ หลังนี้เนาะ แม่น อ้าว เติมกันจ้า อีกหลังหนึ่งอยู่ส้นค้อนครับพี่น้อง หลังนี้แม่ป้าหมีขอเด้อจ้ะพี่น้อง เป็นจังใด บอกพ่อป้าหมีเด้อ ใส่หลังนี้ เอ้ย เห็นรอยอยู่พ่อป้าหมี เห็นรอยอยู่ เห็นรอยอยู่ครับ แต่ว่าน้ำเลิกครับ บ่เห็นเนาะ แม่ปามี่เห็น ในกล่องบ่เห็นครับพี่น้อง เออ นั่น อ้าว อุ้ย โอ้ย ใส่งามแฮงจ้า เงียบมาหึงครับพี่น้อง ตัวงามบ่แม่ปามี่ งามจ้ะ งาม ปลาซิวเขาเด้อครับมัน เอ้ย ใส่เดียวกันแล้วนะพ่อปามี่เนาะ แม่นครับ อ้าว อุ้ย หลังนี่ใส่สวยจ้ะ กำลังได้เฮเนาะ อ้าว อุ้ย สุดยอดจ้ะ สุดยอดปลาซิวเขาจ้ะมื้อนี้ ตัวงามเนาะ แม่นจ้ะ อุ้ย อ่อนซ้อนจ้ะ ลุ้นเบิ่งหลังนี่ครับพี่น้อง อุ้ย เห็นรอยอยู่พ่อปามี่ อ้าว เห็นรอยอยู่ครับ เห็นรอยอยู่จ้า อ้าว ปลาหยังคือตัวสีใหญ่ ๆ ปลากระเดิด ปลากระเดิดล้วนๆเลยบ่แม่ปามี่ แม่น โอ้ เพิ่นเขาเป็นหมู่เนาะ มีปลาซิวเขาอยู่ตัวหนึ่งไปแกม อ้าว ปลาซิวเขาก็รออยู่บ่เขาเนาะ แม่น ต้องใช้ตื่น ตื่นปลากระเดิดบ่ แต่ว่าคันถือก็ใส่งามโลดเนาะ ปีนแล้วปลากระเดิดนี่แม่ปามี่ ว่านี่ปลาในติ๊กเฮาใส่สวยจ้ะ ปลากระเดิดนี่สิเทบ่ลูกนะครับ เอ้ย หลายตัวเติบตัวพ่อปามี่นี่ ก้อยอิ่มพุ้นตัวนี่หลังนี่ ผู้มักก้อยก้อยได้เด้เนาะพ่อปามี่เนาะ แม่นครับ ขึ้นอยู่กับผู้มักแล้วจ้ะ เอ้า อิหยังละบาดนี่ ติดแฮงพ่อปามี่ เอ้า ปลดเลยเด้อ เออ ได้แล้ว ได้แล้ว นั่น อ้าว อันนี้ใส่สามหลังเลยครับพี่น้อง เป็นเกาะกลางเนาะ จ้า อย่างวันนี้เนาะ วันนี้ เพราะว่าสามหลังเลยในนี้เนาะ แม่นครับ อยู่ตรงไหน หลังแรกเฮา อ๋อ สองตัว เอา เทเลยเด้อหลังนี้เด้อ จ้า สามหลังในนี้เงียบเลยหลังหนึ่งครับพี่น้อง เอา เพิ่นสิเข้าหลังนี้บ่ จะหลังนี้จ้ะ คือจั่งเห็นละร้อย เพราะเขามี อู้ย เลิก เลิก เลิกบ่ คือจั่งเห็นละร้อย เบิ่งหลังนี่ อ้าว ไข่แน่จ้ะ ไข่แน่ขึ้นมาครับ ไข่กว่าหลังหันเนาะ จ้า หลังหันได้สองตัว น้ำกว้างจ้ะ ด้านไปมองน้ำอึด มันมามองน้ำหลาย นี่ นั่นจ้า สะสมกันไปจ้ะ อีกหลังหนึ่งอยู่ใกล้ๆขอนไม้แล้วครับพี่น้อง คือจั่งเห็นรอยอยู่ เห็นรอยอยู่บ่ จ้า คือจั่งเห็นรอยอยู่ อ้าว ไข่อยู่เนาะ ไข่อยู่ครับ เติมกันจ้ะ สามหลังรวมกันเลย ในนี้ก็สิมุกหนึ่งเนาะ พ่อปามี่เนาะ แม่นครับ คือจั่งเพิ่นเป็นเกาะกลางครับ เด้ ก็เป็นสลามไม้นำ ครับ เนาะ ใส่อ้อมหน้าอ้อมหลังครับ อ๋อ มื้อนี้เป็นวังน้ำกว้างครับพี่น้อง แต่เพิ่นสิลอยไปไสแน่เนาะ แม่นครับ แต่หากบ่ลอยเข้าตุ่ม เอาเป่าครับหลังนี่ เก็บเลยเด้อ จ้า หลังสุดท้ายจ้า ย่างผ่าน้ำมาแล้วล่ะเนาะ แม่นจ้ะ อุ้ย จั่งใด อุ้ย หนาว อุ้ย จั่งใด เลิก อุ้ย เลิก โกะ โกะ อ้าว หลังสุดท้ายทำงานด้วยจ้ะมื้อนี้ หลังสุดท้ายเนาะ จ้า มื้อนี้ส่วนมากสิเป็นปลาซิวเขาเลยจ้ะ เกือบว่าล้วนๆ ครับพี่น้อง จ้ะ มีปลากระเดิดหลังหนึ่งเนาะ แม่นครับ ครับผม ก็สิ้นสุดการเดินทางเนาะแม่ปามี่ ยามครบทุกหลังแล้วครับ เบิ่งผลงานกันเลยจ้ะพี่น้อง ผลงานเฮาจ้ะ ก็ถือว่าหมานอยู่ครับพี่น้อง แม่นจ้ะ สิเป็นปลาซิวเขาหลักๆ เลยจ้ะ แม่นครับ ไซส์งามๆ จ้ะ ส่วนมากสิหลายแต่ไซส์งามนะพ่อปามี่เนาะ แม่นครับ ในถุงแยงเฮานี่ก็สิเป็นกะปูจ้ะ กะปูก็บ่ถืกปานใดเนาะมื้อนี้ แม่นครับ จ้าพี่น้อง มื้อนี้ก็ได้เคิ่งกระติกเนาะพ่อปามี่เนาะ แม่นครับ แต่ว่าเป็นปลาซิวเขาล้วนๆ แล้วครับ จ้า จ้า ฝากกดไลค์กดแชร์กดติดตามให้ช่องอีสานบ้านฉันแหน่เด้อจ้า แม่ปามี่ก็ขอบุญขอบคุณผู้ที่เข้ามารับชม ขอบคุณทุกกำลังแรงใจที่ส่งให้พ่อปามี่กับแม่ปามี่ สำหรับคลิปมื้อนี้สวัสดีค่ะ สวัสดีครับ พ้อกันใหม่คลิปหน้าจ้า